বা। তে বন্ধ করো যাই, তুমি তো কিতা লাগাইছো বা? কেনে বেটা বে? ঘরো বইয়া কিতা একটা গানও গাইতাম পারতাম না নি হে? মনর সুখে একটা গান গাইতাম, লাগাই দিলে বাসা গাইতা। এক কাম কর, তোর যদি ভালা লাগে না, তোর দুই চোখ যেবায় যাবায় যাগি। তুই তো আছস ঘরর মাঝে, ডিমুরা মুরগি তো লাখান জুগা তুলছি নি। না, তুমি গান গাও না নাচো রে বাবা, যেছা থাকো। আমি ইখান কইরাম না। আমার কথা অইলো, তুমি কিতা সেলিনার সংসার ভাঙাত লাগছো না কিতা? খবরদার, খবরদার শফিকুল, আন্তাজি মাত মাতবে না, বুঝছস নি? কুনু বাপে চায় নি তার ফুরির সংসার ভাঙতো, তুই ইতা আজগবি খবর কই তনে পাইলি? কেউ চায় না, তুমি চাও। তুমি কিতার লাগি কুযুক্তি দিয়া রমজান আলীর মাথা নষ্ট কররায়? এই, বেয়াদব লাখান মাতবে না, হে? আমি রমজানরে কুযুক্তি দিলাম কুনানো? আমি সুপরামর্শ দিছি যাতে তার ভবিষ্যৎ উজ্জ্বল অয়। তারা ভালা খাইলে, তারা ভালা চললে, আমার তো আরো খুশি বেটা। ইনোর মাঝে সমস্যা কিতা? তুমি কুন ভবিষ্যৎ উজ্জ্বল করিয়া দিরায়? এমন যুক্তি তারে তুমি দিছো, অখন তার মা বাপরেও দেখতো পারে না। ইটা তারার খাইছলতে, ইটা আমার কুনু দোষ না, বুঝছো নি? পয়সা যদি পয়সা সঞ্চয় করে না, তে তো ভবিষ্যৎ আন্দাই জানি, তুই কথাই দেখি। ভবিষ্যৎ এমনেউ আন্দার করিয়া আছে। মা বাপর কথা যে হুনে না, যে মা বাপরে কষ্ট দেয়, তার ভবিষ্যৎ এমনেউ অন্ধকার। এই রে, ইতা জ্ঞান তুমি আমারে দেওয়া চাইও না, বুঝছো নি? ইতা জ্ঞান আল্লায় আমারে বউত আগে দিছইন। এর লাগি খাইরাম সুখে শান্তিতে। আর নাইলে রাস্তাত বইলে এনে বাঙ্গা ফিলোটে খান লইয়া লাগে, টে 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 করলায় এমনি। এরে আব্বা, হুনো, আমারে তুমি খানির গুড়া দিও না। আমি আমার নিজে রুজি করি, নিজে খাই। আর হুনো, এখনো সময় আছে, ঠিক অই যাও, দামান কুটুমর কাছে পাতলা বনিও না। এরে হারামজাদার ফুয়া, চিনস তুই আমারে, থাবড়া মারিয়া দাঁত সব টিপিতে হারাই দিমু। কিতা মাতরে? এমনে দামান বেটা আইবার কথা, অখন আইয়া দিতে তো বুঝে নি। তুই তো আমার হাতে যখন পাতলা মারি দিয়া। জানি তো আইবো, ঘুম থাকি উঠতে আরলে তার মুনিবর দর্শন না পাইলে তার ভাত হজম অয় না। এরে, এরে, হারছস আমার মাথা গরম করাইয়া, বুঝছস নি? মাঝে মাঝে মনে অয় কিতা জানোস নি? রমজান আমার পেটর ফুয়া, আর তুই, তুই বড় কার ফুয়া। কিতা লাগাইছস তুই আমার লগে? উচিত মাতলে তো ভালা বানার বাবা। ই দুনিয়াত যে তেল মারতে পারবো, হেউ ভালা। ও বা হালার ফুয়া, তুমি তেল মারা হিকো না, যখন কুসাই না কেন? আসসালামু আলাইকুম আব্বা। ভাই যাবো দেখি। দেখো, তার বেল কি দেখো? বই যাও, বই যাও। হইয়া বাবা, এতে কোনো সমস্যা হইছে না তো? জি না আব্বা। এই, সেলিনা কইলো, তোমার মার বুঝি শরীর খারাপ, হাসানি? জি অয় আব্বা, ই বুড়া বুড়ির যন্ত্রণায় আর ভালা লাগে না। আইজকে এইন বেমার, তে কাইল হেইন বেমার। ওরে মুখ ভরি আব্বা ডাকরা, আর নিজর মা বাপ বুড়া বুড়ি নায় নি? ভাই সাহেব। হেই বেটা, তোর ইনো বইবার লাগি কে কইছে? কই কি যাস কি জানি? আমি তো দামান, কইতাম চাইরাম রে পুত, তোমার মা বাপর বয়স অই গেছে, নাইলে আর কত? এরে, বিচার বাচার দেখাইয়া কুনু লাভ নাই। বিচার দেখানি যাইবো গিয়া 1000 করি, বুঝছো নি? এরপরে সিরিয়াল ধরো, সময় পুয়াও, এর বাদে তো টেস্ট বেস্ট অইছে অতটা। হকলতাই মিলাইয়া 30-40 হাজার। এটা এক্সট্রা খরচ করার দরকার নেই। কাম